꼬박꼬박 꼬박. 헤헤. 발로 밟을 뻔했잖아. 그지? 이쁘다. 예, 팔뚝왕산 낚시예요. 제가 그몇년 전부터 이제 운전을 하다 보면은 비 오는 날 특히 두꺼비는 개구리 같지 않고 잘못 뜁니다. 둔합니다. 가지고 몇 차례 이렇게 천수만근 저희 동방에다가 두꺼비를 제가 좀 이렇게 살려줬는데 얘들이 새끼를 쳐가지고 이게 두꺼비가 많아요. 그 쳐보면 또 도망도 안 갑니다. 어이구 가라. 잘 살고, 어이구, 배부르게 많이 컸다. 잘 가. 잘 가. 개굴, 개굴, 개굴. 두꺼비. 요. 여기 있죠? 우리 두꺼비. 잘 살고, 애기까지 낳고. 이제 애기 좀 데리고 와. 예쁘죠? 잘 살아야 된다, 두꺼봐. 그 니놈은 배가 빵빵합니다. 잘 먹나 봐요. 먹을 게 많은가 요 안에서 잘 먹고 이제 새끼도 나가지고 내년에 또 새끼 좀 데리고 와. 알았지? 주위에 두꺼비가 많아가지고 이 두꺼비는 이제 크잖아요. 그러고 외피가 두껍고 거칠거칠하기 때문에 뱀들도 사냥을 잘 못해요. 얘를 그 가물치도 잘못 먹어요. 이렇게 큰 애들은 새끼 나가지고 잘 얼마 전에 산란하는 거 봤어. 이렇게 교미하는 걸 봤는데, 이제 두꺼비들이 여기서 건강하게 잘 살아가지고, 너무 즐거워요. 항상 건강하게 잘 살길 바란다. 두꺼봐. 또 다음에 보자. 아이고, 이쁘다.